4월 둘째 주 생방송 쇼 챔피언! 트로피의 주인공은 과연 누가 될까요? 화면으로 만나보시죠! 영광의 트로피의 주인공은 과연 누가 될까요? 거짓말은lang Greater Budweb 자, 축하합니다 IZONE 축하합니다, 축하합니다 축하합니다 일단은 소감 한 마디 부탁드릴게요 소감 한 마디씩 쫙 갈게요 저희 IZONE 이씨 1등일지 몰랐는데 이렇게 1등 안겨준 위즈원 정말 고맙고요 진짜 비올리타 많이 사랑해 주셔서 감사합니다 네 저희 비올 저희가 이렇게 큰 상을 받게 되었는데요 정말 저희에게 큰 상을 주신 위즈원 여러분 너무 감사드리고 또 이 자리에 있게 해주신 한성수TV님 또 저희 오프다 레코드 식구분들 정말 너무 감사드립니다 저희가 이렇게 받을지 몰랐는데 진짜 너무 놀랐고요 진짜 위즈원분들 저희에게 많은 사랑 주셔서 너무 감사합니다 위즈원 사랑합니다 네 하나 둘 아 저게 나오네요 또 하고 싶다 소감 한마디 아 좋아요 위즈원 진짜 진짜 몰랐거든요 일정하게 해주셔서 고맙습니다 사랑해요 위즈원 그리고 저희 열두명 부모님 너무너무 감사하고 사랑합니다 네 감사합니다 우리 또 우리 일본 멤버들도 한마디 부탁드리도록 하겠습니다 준비됐나요? 항상 응원해주셔서 고맙습니다 항상 응원해주셔서 고맙습니다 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 좋습니다 우리 아이즈원 앵콜 무대 준비해 주시기 바라겠고요 진정 즐기지 않은 쇼 챔피언 다음 주에 만나요 안녕 나의 세상 나의 빛 나의 빛 나의 빛 널 보는 네 눈빛과 널 비추는 빛깔이 꽃다 놓칠게 널 떠난다 같아 그 순간 날 깔어 조용히 스며들어 꿈을 꾸게 될 테니까 정말로 찰떡을 내 눈 앞에 끌어봐 내 인심이 느껴봐 세상이 펼쳐와 내 느낌에도 지금은 내 느낌 눈에도 내게 널 보여줘 감사합니다 Violleta 아! Violleta 넌 나의 Violleta Violleta 덤 덤 덤 나를 내게 줄래? 줄래 어서 내게 덤 덤 덤 네 마음을 보여줄래? 줄래 빛깔을 닮아 모습을 닮아 눈빛보다 빛이 날 수 있게 너보다 함께 할 수 있게 너보다 너를 함께 펼쳐 네 향기로 채워질 내 눈을 열어 내게 너를 기울여 내 안엔 너를 비춰 영원히 널 불들여 너보다 내 눈을 열어어 내 눈을 열어보 내 눈을 열어줘 내 눈을 열어줘 감사합니다 언제 이렇게 낭먹기 감사합니다 넌 나의 비올레타 감사합니다 감사합니다 비올레타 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 널 기다리네 널 기다리네 널 기다리네 바람 조명보다 널 달려간 빛으로 너의 목소리 감사합니다 비올레타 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 ài 비올레타 비올레타 감사합니다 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 위즈원 감사해요 감사합니다 위즈원 땡큐 시에시에 아리가또 감사합니다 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 진짜 몰랐어요 진짜 몰랐어요 진짜 몰랐어요 고마워요 고마워요 감사해요 지금까지 아이디어리였습니다 감사합니다 고마워요 고마워요 조심히 가세요 조심히 가요 사랑해요 조심히 가요 사랑해 위즈원 사랑해요 사랑해요 그래요 조용히 가요 사랑해 사랑해 호구 가주세요 공학생 Joanna